สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีเบิดสู่ผู้ทุกคนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันพี่น้อง สบายดีปีใหม่เด้อพี่น้องเอ้ย สบายดีปีใหม่ลาวเนาะ มื้อนี้ก็เป็นมื้อวันที่ 13 เป็นมื้อเริ่มเลย 13 14 อันมึงลืมมื้อลืมวันแหละ 14 วะ วันเกิดบางอัน เออ วันเกิดมิว 13 ว่านี่ โอ้ มื้อนี้ 14 พี่น้องเอ้ย มื้อนี้วันที่ 14 ก็พอดีอยู่บ้านเฮาก็เริ่ม เอิ้นว่าหลิ้นมื้อแรกเอาพระลงพี่น้อง เอาพระลงก็คือหดสรงพระอยู่วัดเนาะ เป็นพระที่แบบเพิ่นตั้งไว้หั้นนะพี่น้อง เออ พระพุทธรูป เอิ้นบ่เป็นพี่น้องเอ้ย แล้วเฮาก็ไปหดสรงเนาะ มื้อนี้เป็นมื้อทำอิดมื้อเริ่มสำหรับบ้านเฮาเนาะ แต่บ่อนอื่นเขาเจ้าก็พากันหลิ้นเลยแหละพี่น้อง กะปีใหม่นี่กะขอให้อันทุกคนเดินทางไปไสมาไสกะระมัดระวังเด้อพี่น้อง เดินทางปลอดภัยเนาะ ปีใหม่นี่ระวังโตแหน่ เดินทางกะอยากให้อันนี้เนาะ คันบ่จำเป็นกะบ่ต้องเดินทางเนาะพี่น้อง อันตราย อุบัติเหตุเนาะ ช่วงเทศกาล สบายดีแม่ สบายดีพี่น้อง โอ้ย น้องโอ๊ต โอ๊ต น้องโอ๊ต สบายดีนะ สบายดีก่อนลูก สบายดีก่อน สบายดีป้าลุง แนมกล้องดีๆ เออ น้องโอ๊ตแพ้แป้งแล้ว เอาแป้งมาทา แพ้แป้ง แป้งอิหยัง แป้งอิหยัง เขาเอาแป้ง แป้งดินสอพอง ดินสอพองว่านี่ ดินอันนั้น ดินสงกรานต์ เดี๋ยวเฮาสิมาเฮ็ดอันนี้พี่น้องมื้อนี้ แป้งสิถือของแม่ เฮาสิเฮ็ดอันนี้กิน กล้วยทอด กล้วยทอด เฮาสิมาทอดกล้วยมื้อนี้ สิมาทอดกล้วย ว่าสิทอดขายนี่ เบิ่งจำนวนคนอยู่เฮือนก่อนพี่น้อง คือสิบ่ได้ขาย เดี๋ยวสิเฮ็ดให้คนอยู่เฮือนกินมื้อนี้ แป้งส่ำนี้คือสิบ่ได้ขายดอกนี่ คือสิได้เฮ็ดกินแหละ ก็พอดีอยากกินพอดีเนาะ บ่ได้กินโดนแหละ กล้วยทอด สิผสมแป้งก่อน แป้งข้าวเจ้าเฮา กับแป้งกรอบ แป้งข้าวเจ้านี่ส่ำเดียว อันนี้แป้ง อยากกินข้าวดิ อยากกินบ่ลูก น้องโอ๊ตอยากกินบ่ จักหน่อยอดเอา แม่สิทอดให้กิน วันเกิดจะเฮิงปานใด วันเกิดจะ วันเกิดจะเฮิงปานใด ปิ่นมานี่ ปิ่นมาเว้าดีๆ ปิ่นมาเว้า วันเกิดน้องเฮิงปานใด วันเกิดน้องโอ๊ตวันที่ 16 เมษา ว่านี่วันเกิดน้องนิว เพิ่นว่าวันเกิดเพิ่น ข้อยซื้อเค้กมา น้องเกิด 16 เมษาพุ้นลูก จักหน่อยก็วันเกิดน้องโอ๊ตเด้ วันเกิดนิว ถ้าเฮ็ดพร้อมกันกับวันเกิดอ้าย วันเกิดอ้ายวันที่ 25 วันเกิดน้องโอ๊ตก็ 16 หั้นเด้ เออ เฮ็ดของน้องโอ๊ตก็เฮ็ดของข้อยเลย เดี๋ยวผสมแป้งก่อนเนาะพี่น้อง ผสม ใส่ไปแป้งกรอบสองถ้วยละ แป้งข้าวเจ้าได้ถ้วยเดียวก็ซ่าง ใส่แต่แป้งกรอบ ผสมให้ เอ้ย ผสมแล้วก็ชุบแป้งทอดเนาะ เฮาสิเฮ็ด แม่น เฮาสิทอดสองแบบบ่ แบบ แบบเดียวนี่แหละ หรือว่าทอดแบบ โอ้ โอ้ ทานเอานะ สิเฮ็ดอันนั้น กล้วยอันนั้นนำ ใส่น้ำตาลไปก่อน สองส่วน ใส่น้ำตาลไปส่วนหนึ่ง จักเบิ่ง แม่ โดย เอาน้ำใส่ลายมือ โดย เอาน้ำใส่เลย ใส่เกลือลงไปเล็กน้อย แล้วก็เฮาสิใส่แป้งฟูลงไปเนาะ แป้งฟูลงไป จักช้อนหนึ่ง ใส่แป้งฟูนำ ก็สิใส่มะพร้าวขูดลงไป แม่ เจ้าสิหมุนบ่ โดย โดย เดี๋ยวแม่สิหมุน ยัง ยัง ข้าว ผสมแป้งเข้ากันก่อน จะเอาที่ใส่ล่ะ ผสมคนเข้ากันก่อนพี่น้อง เอาใส่แบบหมุนน่ะเหรอ มันไม่เกิด เหงามันบ่ใหญ่ เพราะว่ามัน ไปพี่น้อง เดี๋ยวเราผสมแป้งก่อนเนาะ เอา เทลง เทลง น้องอ้น เอา เทลง เทลง เทน้ำ แป้งมันคือหลาย พี่น้องเอ้ย บาด กล้วยสิพอบ่เด้ เอาน้องอ้นเทลง เทลง สบายดี อาจารย์ สบายดีพี่น้อง สบายดีเด้อ ครูจอยมา เทเลย เทเลย ตั้ง แต่ไทยแต่หลายมื้อแล้วพี่น้อง วันที่ 10 4 มื้อละ แต่ข้อยบ่ได้ถ่ายคลิป หาก็เห็น เออ น้ำอีก น้ำปูน อ่ะ เอาลูกอ่ะ เท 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 เทลูก อย่าลูกนะ เทโลดเนาะ เท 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 เออ ไปเอามาอีก พอบ่ ยัง ยังพอบ่ โอ้ บ่ได้เรื่องน้องนี่ ไปเล่นน้ำอ้ายไหมน้อง โอ้ ส่งนี่ท่าซะทั้งหลังเลยนี่ แม่นบ่ ดีๆ ทั้งหลัง น้องใส่รองเท้าคือกัน ใส่เกิบ จะเป็นหยังน้อง ปีนขาง ปีนขาง ใส่บ่ถือ เอาน้องเทลง เทลงลูก เท เท แต่ละ ฮะ มันได้น้ำขาว เอาลงลูกลง ฮะ เจ้าน้อยกินได้เด้น้องอ้น จะเทน้ำนี่คนๆ กินได้เลย ซิมบ่ ได้บ่จ๊ะ เอ้ย กลืนน้ำลายเลยเฮ้ย ได้แล้ว โอ้ย สิหยาดน้ำ สวดมนต์ หยาดน้ำสวดมนต์นำ โอ้ แซ่บคักได้บัดนี้ น้องอ้นไปเอาน้ำเย็นอีกไปลูกไป แซ่บคักได้บัดนี้ สวดมนต์ น้องอ้นสวดมนต์หยาดน้ำ ไปไปไป เด้อ น้องอ้นเห็นยาเฮ็ดลงใส่บาตร ลงจังหัน นี่พี่น้อง เฮาก็จะคนให้มันเข้ากันแหละ เฮาก็สิเอาไปชุบแป้งทอด เออ เฮาสิลองใส่ไข่นำเนาะ นี่ เฮาก็บ่เคย ไข่จะพาตอกไข่ตอกไปเลย เฮาก็บ่เคยเฮ็ดคือกัน นี่เพิ่นบอกมาว่า ใส่ไข่จากอันนี้หน่อยหนึ่งเนาะ ให้มันกรอบๆ นะ เลย เอาน้ำเย็นได้ลูก เอาน้องเอาน้ำเย็นใส่ เย็นหั่นแหละ เอาไข่ใส่นำพี่น้อง โอ้ เขาว่าใส่สองหน่วยสิพอดีเลยนี่เนาะ ใส่หน่วยหนึ่งหน่วยไปบ่จ๊ะ สิหอมอิหยังเนาะ ไข่มันดิบ มันได้ใส่สูงก็สิหอม อยากเฮ็ดแหละ ตรงเนาะ คันได้สองหน่วยสิพอดี เอามาอีกหน่วยหนึ่งเป็นหยังกะจอย เอามาใส่อีกหน่วยหนึ่งซะ อย่าพาวน้อง อย่าพาว พี่น้อง ตอนนี้เฮาก็สิมา อันนั้น ผ่ากล้วยเนาะ เป็นกล้วยงาม กล้วยมันตึงนี่เนาะ ตัดออกแต่เครือใหม่ๆ โดย อันนี้แป้งเฮาก็ผสมแล้วแหละ โอ้ แม่จับอันขึ้นจองฮะ เพิ่นถ่วงจองลง นะ มาจับติล่ะ เปลือกมันจะเฮ็ดอยู่ลูก แล้วนั่นน่ะ เดี๋ยวเฮาสิผ่าอันนั้นเนาะพี่น้อง บ่นานๆ เองเนาะ หมากหนึ่งได้สามเพียง สามเพียง มากล้วยเอ้ย สะออนกล้วยนี่ สาธุ โอ้ งาม ทอดแล้วไปตั้งขายในปีอยู่ มันได้ค่าขึ้นน้ำมันขึ้นนี่ ผมเอากินนี่ก็สิบ่พอเลย อ๋อ สองปีนี่นะ อ้าว พอได้ค่าน้ำมันขึ้นเนาะ บ่ได้กินทอดกล้วยโดนเลย อยู่กรุงเทพฯ ตะกี้ออกข้างนอก คันแนวกินบ่มีหยัง คันออกข้างนอกนี่ กล้วยทอดกับลูกชิ้นสองอย่างแนวซื้อ ก็ไส้กรอกเด้อ ไส้กรอกอีสาน บ่ ไส้กรอกอีสานบ่แซ่บบ่ ของไทย แหละ มันเจ้าหัวเนาะ ก็อยากแซ่บ เขาอยากแซ่บก็เฮามาเฮ็ดเองนี่ นี่ เออ นี่คือว่าอีเฮ็ด แต่ว่า คนลาวนี่เฮ็ดมันบ่แซ่บ ก็ซื้อกินอยู่หั่น แบบว่าเขาเจ้าก็แบบมักแบบรสชาติของเขาเจ้าหั่นนะ บ่ รสชาติแบบนั้นบ่ เออ คนทั่วไปเขาเจ้ากินจังซั่น รสชาติเขาเจ้า รสชาติเฮาก็รสชาติเฮาแบบว่า บ่แล้วก็สัตว์อยู่ห้าง ของอยู่ห้างก็แซ่บเด้ ไส้กรอกอีสานอยู่ห้างก็แซ่บแซ่บ เพราะว่าอยู่ห้างข้อยก็ขายคือกัน ขายไส้กรอกอีสานคือกัน ข้อยไปขายว่า เดี๋ยวเฮาสิผ่านๆ เนาะพี่น้องนี่ ข้อยเฮ็ดแซ่บๆ เด้ ผ่านๆ บางๆ หลายๆ เพียง ตามใจข้อยมักโลดแหละ แล้วเฮาก็สิเอาไปทอดพี่น้อง ไป ปรุงมาแบบข้อยมักโลด ผ่านก่อน ตอนนี้เฮาอันซอย เฮาทอดใส่แก๊ส มันจังคุมไฟได้เนาะ เฮาซอยกล้วยแล้ว เด้งขึ้นอีกบ่ บ่ พอดี ป๊าด พี่น้อง ฟูคักอีหลี เอาเข้าใกล้ๆ ติ เออ ทอดกล้วยพี่น้องเอ้ย ทอดให้เด็กน้อยกินเนาะ ทอดให้เด็กน้อยให้ผู้ใหญ่ได้กิน กำลัง กำลัง แป้งข้างบนกันนะ นี่พี่น้องเอ้ย หน้าตา อันนี้กล้วยเฮา ที่เฮาฝาน อันนี้ก็แป้งเฮา มันบ่มีกระดาษ A4 เนาะ กระดาษ แป้งหลายๆ มันสิเสียบ่ กระดาษเอามาอันนั้น ให้มาชุบน้ำมันเนาะแม่เนาะ กระดาษกระดาษ A4 มันก็เนาะ จริงจังเนี่ย เก็บ เดี๋ยวถ้าเบิ่งมันเหลืองๆ พี่น้อง เดี๋ยวถ้าจักหน่อยมันสุกพี่น้อง มันสิเหลืองกว่านี้ นี่พี่น้อง ตอนนี้ก็เหลืองได้ที่แล้วเนาะ ตักเบิ่งแม่ มีใบเตย เออ คือเห็นใบเตยนำอาปีอยู่ งามเนาะ ไข่มันแห้ง ใหม่ก็เนี่ย ใหม่ก็แบบ ใหม่แล้ว ใหม่อะไร เราจะเอาสีนี้ สีนี้พอดี น่าเสียไปเลย สีนี้พอดี มีไม้งา ซิมซิม นี่งาไม่อยู่ปะโอ้ยจะมา ไม้งาอยู่ไหนเนี่ย เนี่ยดำงาขาวอยู่ เออ งาดำงาขาว เดี๋ยวลงใส่ในแป้ง เดี๋ยวเดี๋ยวเดี๋ยว โอ้ยจะแป้ง เอาลงแป้งนี่แหละ แป้งที่ไหนเนี่ย เดี๋ยวก่อน เอาลงแป้งเลย ลงแป้งเลย ปรับงาดำงาขาว เอางาขาว เอางาขาว งาขาว ผสมกัน เอาเบิดแล้ว น้ำมันเบิดเลยเท่าไหร่ใช่ปะ แสนไป เฮ็ดสองแบบว่าป๊อกใส่งากับบ่ใส่งาเนาะ โอ้ย ใส่งากะแซ่บ เอาออกเลยที่ตัวนั้นน่ะ เดียวเนี่ย เนี่ยบ่ ตัวนี้มันก็เฮาทอดแบบเฮาบ่ได้ใส่งานะ ที่เฮาขายหั่น ใส่งาแน่บ่ใส่งาแน่ คือใส่งา ตากออก คือตากกะ มันก็ตักกะมา สอบสองคน เอาน่ะ ที่ตากกะ เดี๋ยว ตากเก้า ตะหลิว ตากเก้า จักหน่อยหามันเย็นพี่น้อง คือว่าสองอันหา สามอันหา คันขายสามอัน 5,000 5,000 จักบาทวะ 20 บาท 10,000 ประมาณ 8 บาท 8 บาท โอ้ พี่น้องเอ้ย สามอัน 8 บาท อันอยู่ไทยเขาซื้อนี่บ่ สามอัน อยู่ไทยแพงกว่านี้ อยู่ไทยเท่าใดบ่ฮู้ เคยซื้อกิน บ่ อยู่ไทยหั่น ข้อยซื้อซ้ำนี่ นี่ ห้าอันนี่แหละ ซ้ำห้าอันนี่แหละ 20 บาท มันชิ้นน้อยเด้อ ปอเขาเฮ็ดหั่น เออ เขาเฮ็ดชิ้นน้อย แล้วเขาบ่ได้เอาแป้งหนาจังซี้ แม่น บ่ได้แป้งหนา แล้วก็ใส่ ประมาณสามสี่อันนี่ อัน 20 บาท แต่ว่าคนบ้านเฮามักแป้งหนาเลย เนี่ยเขามากินแป้งนี่ เออ คนบ้านเฮามักแป้งหนา ใส่แป้งได้หลายติ เอาหลายแล้ว ส่ำนี้บ่ปี้ บ้านเฮามักส่ำนี้แหละ หลายแล้ว อัน 2,000 ห้าอัน 10,000 แต่ว่าคันมันหลายมันก็อุบเจ้าเด้ นี่ ห้าอัน 10,000 อันสอง ลูก 2,000 โลดนะ เนาะ ชิ้น 2,000 โลด ชิ้น 2,000 ได้บ่ ก็แม่นอยู่ตลาดเขาก็ขายจังซี่แหละ ห้าชิ้น ห้าชิ้น 10,000 ห้าชิ้น 10,000 เขาขายลูกละสองโล เออ ห้า บ่ สามชิ้นห้า ห้าชิ้น เออ สามชิ้นห้าลูกเด้ ชิ้น 2,000 แม่น ชิ้นละสอง ถือ คือเอาชิ้นละสองเลยโดด ไปวางใบถาดนี่ เนาะ ชิ้นละสอง ไปขาย ฝากขายอยู่หั่น ปีใหม่ เด็กน้อยก็ซื้อกินได้นี่พี่น้องเอ้ย ทอดกล้วยเนาะ เออ คันเฮาสิทอดขาย เฮาก็ต้องทอดอยู่พุ้นจ้ะ เรื่อยๆ ไปเรื่อย ๆ โอ้ย เรื่อยๆ จะได้ ทอดไปขายก็ขายได้คือกัน เขาเจ้าทอดแนวนี้ก็มี ไม่อร่อย ทอด นิ่ม ทอดนึ่งมันก็นิ่ม มันบ่แซ่บ เดี๋ยวถ้าทอดได้หลายๆ เนาะพี่น้อง เดี๋ยวจังหน่อยซุมน้ำเย็น เดี๋ยวสิมาซิมให้เบิ่ง นี่พี่น้อง เหลือง ตักอีกรอบสองพอเลยเนาะ ตัก ตากมันกินก่อนนี่ เอาใส่เองนะนี่ ได้ละ ได้อยู่ส่ำนี้ ได้แล้วบ่ หลายแล้ว หลายแล้ว มันได้ประมาณตัวน้อยๆ มีแต่มาให้ข้อยฮ้องพี่ ฮัดอันนั้นมาให้ข้อยฮ้อง หยัง หาหยัง จาน จานนั่นแหละ จานซื่อๆ นี่แหละ พี่น้องเบิ่งที่หน้าตา เจ้าน้อยสิเอาไปให้พวกนั้นซิมก่อน พวกนั้นพากันนั่ง สิพากันนั่งกินเบียร์อยู่ พี่น้อง ตอนนี้อาบน้ำแล้วแหละพี่น้องเอ้ย น้องอันไปอาบน้ำเนาะ อาบน้ำแล้ว แล้วก็พอดีอีแม่ทอด เต็มกระถาดพี่น้องเอ้ย ป๊าดทีโต เอาแต่สิได้น้อยเนาะ ได้หลายเติบ เออ เดี๋ยวเฮาสิเอาไปให้อาวซิมก่อน คีบเบิ่งแม่ เอา คีบลง คีบไว้หลายๆ เลย ตัวนั้นเฮาสิเอาไปฝากปีใหม่ขายพี่น้องเอ้ย เดี๋ยวให้อีแม่ซิมกับอาว ไป ไป แม่ซิมเบิ่งกับอาวซิมเบิ่งก่อน ข้อยยังทันได้ซิมคือกันเดี๋ยวนี้ ไปซิมนำกัน ไป อ่ะ ซิมอันนี้เนี่ยแม่ ซิมกล้วย ซิมกล้วยทอดเบิ่ง โอ้น นิว กล้วยทอด มากินกล้วยทอดนี่ มาเร็วๆๆๆ มาซิมนี่ เดี๋ยวสิมาซิมพี่น้อง มันมีของฉันนี่ก็มีไข่อยู่ ฉันนี่มันมีตุ๊กตู ฮัลโหล เฮ็ดหยังอยู่ ซิมเบิ่งแหน่ มาซิมทอดกล้วย เฮ็ดหยังกัน โอ้ย มันบ่อยากกรอบปานใด เพราะว่ากล้วยมันนิ่มหั้นนะ กล้วยมันสุก กล้วยสุกมันก็บ่กรอบ มันก็บ่สุก บาน มา มา มาน้องโอ๊ต ก็เพิ่นอาบน้ำผู้เดียวเพิ่นอยู่นี่ มานี่ มาชิมนี่ กินชิมก่อน ชิมก่อน เออ แม่สิให้ให้ ไป พี่น้อง เดี๋ยวเฮาสิเอาไปอันนั้นเนาะ ตัวนี้เอาไว้ให้อาวซิม เฮาสิเอาไปบันไดไปฝากขายกับปีใหม่ มามามา เดี๋ยวสิเอาไปฝากขายกับปีใหม่ บอกราคาเขาว่าจะได ก่อน ก่อน 2,000 เนาะ แม่น บอกเขาโลด ก่อน 2,000 สอง ก่อนหาบ่ได้ สามก่อนหาบ่ได้เนาะ ขาย สามก่อนหาบ่ขาย ไป ไปโอนไป ไป เดี๋ยวเฮาเอาไปบันไดพี่น้อง ไป ฮะ ไปเด้อ จักก่อน บ่จักดอก เอาไปฝากขายพี่น้อง เอาให้ปีใหม่ ปีใหม่เพิ่นขาย เพราะว่าขายของอยู่หั่นเด้ แล้วก็ขายกล้วยนำ เดี๋ยวสิเอากล้วยไปให้อันนั้นขาวขายอยู่บันได กล้วยทอด แม่น เด้ มาพี่น้อง ตอนนี้ ฝากอันนี้ขายในปีใหม่ จะสิไปอันนั้นบ่ ฮะ สิไปคีรีบ่ บ่มีไผเอาสาวถ่านเปลี่ยนก็บ่ได้ไป นี่พี่น้อง ขายดีอยู่บ่มื้อนี้ ขายได้ก็คู่มื้ออยู่ ขายได้ก็คู่มื้อ สบายดีเด้อพี่น้อง ปีใหม่ขายคือเก่าเนาะพี่น้อง ขายพวกน้ำตำบักหุ่ง ช่วงนี้ก็จักคึกคืนแน่ ขายดีบ่ ได้อาก้อยมาขายซอย สบายดี สบายดีเด้อ พี่น้อง เขาสั่งบ่นี่ ขายอยู่บ้านใต้เนาะพี่น้อง ขายตอนเท่าไหร่นี่ อันละ 2,000 สามอันหาบ่ได้ อันละสอง แม่น ขายก่อนละ 2,000 กีบพี่น้อง โอ้ อันนี้ปิ้งไก่ เดี๋ยวเบิ่งมีหยัง โอ้ มีไข่ปรุง ไข่ชงเครื่อง แล้วก็ลูกชิ้นเนาะพี่น้อง หลายอย่างอยู่ ตัวนี้ปิ้งไก่ กำลังปิ้ง ไปพี่น้องเอ้ย แล้วก็เฮาก็ฝากอันนั้น สาวปีใหม่ขายอยู่นี่แหละ เดี๋ยวเฮาสิไปอันหลิ้นสงกรานต์กับพวกทีมงานเนาะ นั่งหลิ้นอยู่พู้น อยู่บ้านใต้พู้นแหละ ปีใหม่พี่น้องเอ้ย